众位乡亲，外边秦雅集来了。 曾祖，房中无人，你应该叫我一声。二相公，凡是二相公，哎，你应该要叫我一声啊。怎么，当成是官人了？你还没有做官，就叫人家叫你官人，我可叫不出去。妻子哪有不叫丈夫官人的道理？自古说来一定要叫，一定要叫。官人，娘子，不是娘子，请，不是官人请。 平儿，时候不早了，睡吧。娘。 平儿，罗敷来湿，眼看天气变暖，是河内兵荒，人马就不能渡，所以要上京城去的。明天一早就要启程。 明天。 平儿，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 罗敷等着你上路啊。 请老爷问我这一声，我与我夫妻来满京，眼见我就要上京去，问这相公，你不与我发定意。我问你，是去一别无时间，到这一夜是三春。我在家，娘叩头去。我家门前有他高飞远走无影踪。平儿，平儿，平儿。平儿。 娘，你做什么，娘？ 平儿回来了，平儿，平儿。 娘，娘，这是风呀，娘，是风呀， 风。 娘， 真儿。 娘。 方才望见平儿发，她到大官房去了。左邻右舍喜相迎，她特地回来将娘托。所以我匆匆下房去开门啊。 阿娘啊，阿娘啊娘，谁是那风开寒门么？那月。呀，伤心透了了，上床去睡吧。韩相公，起来了，难道是看戏也没看这吧？红烧鱼已经上了桌，是什么东西？原来是甘心放下去。 大王，大王冤枉，大王，大王冤枉，大王冤枉。 你们都是匪伪，他住在哪里？你们可知道？人不是匪伪，是哪一个？ 陈良发。 你知道他是什么人？ 正要灭罪大王。 退朝。那文宾窝藏这样美人，不献于大王，岂不是大大的奸心吗？ 林黛如此出众，一定是个美貌佳人，孤王倒要。 看起美貌大喜事，他还托人打鱼。 六宫粉黛皆无味，三茶交替倒有滋。好，就使你3000人马立刻出京，捉取所为。 臣遵旨。位莫非就是老太太吗？ 不敢，不敢。 小贼心里明白，由京城而来，与令郎韩平同时一子，同朝做官。他来我韩大哥万金家私，要明交与韩大嫂。 啊，大人，大人，大人，就是生病在床难行走，有心请教老身先。 韩大哥他有言，只有你未见妻子面，他托我留人韩大嫂，不知他心肠可改变。如今是明知丈夫打进来，托病不愿到面前。哦，莫非他不曾见？莫非他与左邻右舍有冤情？ 没有，没有，大人，你不要胡说。 那为何不肯出来见我面？要知道那妇人贞洁便罢，若不然，呵呵，我可要啊，韩大嫂，你手执宝剑为哪边？我韩大哥在京里等你，差我来此接大嫂进京。 难道连书信也没有一封？ 这…… 连字也没有半个？ 这个…… 没有凭证，叫我怎能够相信于你？ 不愧是我韩大嫂，别人哪里问得出这几句话来？你夜半三更，难道强抢良家妇女不成？ 你是抢也好，抢也罢，反正今夜你得给我走。 娘。没来有大祸降临头，叫政府又来降灾了，自从病郎在门里，有同娘苦相守，今晚回云降临我政府，娘啊娘，你娘亲有病，谁是有？ 大嫂，可以启程了。你是朝廷无不官，无端抢人没来由，难道你不怕那王法？ 王法？什么王想，看来是从此一别就大。娘不要疑心。娘亲的自己身体多保重。哎呀，哎呀，哎呀，哎呀。娘，娘，娘，娘。悔不该叫平儿，把国兴。 朕总算没有什么王命，已将美人接进宫来了。大王，启奏大王，政府乃有夫之妇，皇侄此子，岂不要被天下人笑骂吗？呸！来。拿去斩了！ 大王饶命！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 他犯什么罪？为什么要杀他？为什么要杀他？总算媒人开口了。我在新娘娘面上去饶了你。 谢大王。哼，小心自有娘娘。要好好劝新娘娘回心转意，依从大王，否则，哼哼。娘娘，娘娘救命！ 燕云群兵，不落凤凰，死人之妻，不嫁宋王。南平三十未满二十有余，年纪轻轻，漂漂亮亮，难免新娘娘念念不忘。 回人。你看那边有座高台，名叫清灵台，你丈夫安平在那里做官。 但求一见， 怎要你一见？ 新娘娘，你是不是在找你那年轻漂亮的二相公？喏。 官人，官人你心太狠，一去六年无音信。自从与你两分别，我胜负始终未变心。谁知道凭空降下朝天虎，看起来我杨老虎口难逃生。好容易历尽苦难见到你，你不该用炮夺脸不答应。娘子，娘子。昆平的秋光照。怎样会上青云台？你怎样会是宋王公？可怜我自幼到书中活命，却落得无端就在为你用。我手见贤妻她左脸，一代资格谁万重。娘子，我的一生是到此地，你切莫将恨的记心中。喂喂，你的说话我听不见，只听得阵阵西北风。用手指甲翻成烟，写几句诗词许相公。可否借我借一用？一介学士来望兄，想不到他为我的苦苦万重。既然他有意为我死，我再去虽有用，我夫妻的婚姻会必死，血海冤仇记在胸。娘子，恨别先救。喂喂， 我娘娘进去。 哎，你不要太伤心，韩平一死未改因，他若不是你心牵挂，他一死，你可与真良成亲。如今才无所求。但愿使我修三载，想我们夫妻总有夫妻情，洗一洗王府，方得意。 好，等你洗干净，立刻与父王成亲。美人，你就要夫人过来了。想当初你我难舍又难分，谁知道连理当初中间在鸳鸯的人。花边。我怎不举步为你一片情？我好比鸟儿高飞，凌空去。那松花空张罗马王妃心。三杯酒的官人，可叹你想做高官先上面。今非不做宋王的，宁愿一死抗暴君。官人，你慢走一步，吩咐我也来也。不离其生，不离其死，但愿你将我们夫妻二人合葬一坟。哼，来人，速将他们二人尸首分葬两坟，遥遥相对，这样叫你们看得见，挨不着，做鬼也相思病。哼，有本领你们自己去合葬。爷爷，爷爷，这叫什么字啊？ 这也叫相知时。这是什么意思？ 很明白。 讲。 此事相当是他两人的爱，夜夜相逢是他两人的恩，枕下相恋是他两人的恨，下雨雨前是他两人的美。 哼！把他扣了，把他扣了。 启禀大王，再多一根羽毛。